หิตายะ พหุชนะสุขายะ โลกานุกัมปายะ อัฏฐายะ หิตายะ สุขายะ เตวะมนุสสานัง มา เอเตนะ ทเว อัคคะมิทธะ เทเสถะ ภิกขเว ธัมมัง อาทิกัลยาณัง มัชเชกัลยาณัง ปริโยสานะกัลยาณัง สัตถัง สัพพยัญชนัง เกวะละปริปุณณัง ปริสุทธัง พรหมจริยัง ปะกาเสถะ ดูก่อนภิกษุตังหลาย พวกเธอจงเที่ยวจาริกไป เพื่อประโยชน์และความสุขแก่ชนหมู่มาก เพื่ออนุเคราะห์ชาวโลก เพื่อประโยชน์เกื้อกูลและความสุขแก่เตวดาและมนุษย์ตังหลาย พวกเธออย่าไปรวมทางเดียวกั๋นสองรูป จงแสดงธรรม งามในเบื้องต้น งามในต้ามก๋าง และงามในตี้สุด จงประกาศพรหมจรรย์ ก๋านดำเนินชีวิตประเสริฐ พร้อมทั้งอัฏฐะ พร้อมทั้งพยัญชนะ หื้อบริสุทธิ์บริบูรณ์ กราบถวายความเคารพพระมหาเถรานุเถระ ครูบาสังฆะเจ้าตังหลาย จุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม พุทธบริษัทตังหลาย ศรัทธาสาธุชนป้อออกแม่ออกศรัทธา ตี้ได้สดับฮับฟังธรรมะ ตางสถานีวิทยุคลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน มหาวิทยาลัยเจียงใหม่ เป๋นแม่ข่ายตี้ได้ส่งสัญญาณไปสารานุทิศ หื้อกับบรรดาต้านตังหลายได้ฮับธรรมะ เป๋นประโยชนะอันใหญ่ยิ่ง และเพื่อเกิดความฮู้ เกิดสติปัญญา กับสาธุชนตังหลาย เมื่อค่ำยามเย็นวันนี้ เสียงธรรมพระธรรมจาริก อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้ช่วยเจ้าอาวาสวัดสลีโสดาพระอารามหลวง มาปะมาปบกับต้านตังหลาย เป๋นแถมวาระนึ่ง ช่วงนี้วัดสลีโสดาพระอารามหลวง ฟ้าฝนตกลง ญาติโยมช่วงบ่าย 3 เป๋นต้นมา เถิงเวลา 5 โมงก็ยังปรอยปรายกั๋นอยู่ ก็จุ่มก็เย็นขึ้นมา หื้อเย็นอกเย็นใจ๋ ศรัทธาอยู่ตางบ้านตางเฮือน อยู่วัดวาอาราม ครูบาสังฆะเจ้าตังหลาย หลายตี้หลายแห่ง อาจจะจุ่มจะเย็นด้วยน้ำฟ้าสายฝน ก็หื้อเฮาได้คลี่คลายความฮ้อนไป ฮ้อนก๋ายบ่เต้าใด แต่ว่าจะได้ฮ้อนอกฮ้อนใจ๋ จะทำหื้อเฮาสุขภาพบ่ค่อยดี วันนี้เป๋นวันตี้ 5 วันตี้ 12 เดือนพฤษภาคม 2564 เป๋นวันเดือน 9 เหนือออก 1 ค่ำ เข้าสู่ฤดูน้ำฟ้าสายฝน เดือน 9 ออกมาแล้ว วันนี้เป๋นมังคละ เป๋นความก้าวหน้าสดชื่น ชีวิตจะได้แจ่มจะได้ใส โรคภัยไข้เจ็บตี้โกลาหลวุ่นวาย ก็คงจะสูญจะหายไป เนื่องจากกะว่าเฮานั้น ประเทศไทยเฮาได้มีก๋านจ๋ำเริญพระพุทธมนต์รัตนสูตร โดยสมเด็จพระสังฆราชผู้เป๋นประมุขสงฆ์ พร้อมด้วยข้าราชการบ้านเมืองทั่วประเทศไทย ได้รวมพลังสามัคคี ได้จ๋ำเริญพระพุทธมนต์รัตนสูตร เพื่อหื้อขวัญก๋ำลังใจ๋ หื้อประชาราษฎร์บ้านเมืองได้ร่มเย็นเป๋นสุข ต๋ามตี้มาของ องค์สมเด็จพระสัมมาสัมพุทธเจ้า ตนโผดเมตต๋าแก่สัตว์โลก ได้ไปหื้อพระอานนท์ได้สูตรสาธยายรัตนสูตรตี้นครไพศาลี เกิดโรคหาระบาด ตุ๊กภิกขภัย ข้าวยากหมากแปง ผีปีศาจมากวนมาพี คนอดกลั้นลำบาก ฝนฟ้าบ่ตกต้องต๋ามฤดูกาล ก็กลับก็จื้นขึ้นมา จุ่มเย็นขึ้นมา ขออำนาจแห่งพระรัตนตรัยจงดลบันดาลหื้อประเทศไทยของเฮาก็ดี หรือเปื้อนจาวโลกของเฮาได้คลี่คลายยังโรคาพยาธิตังหลายตังปวง หื้อได้หมดได้หายไป หื้อไหม้ไปกับไฟ หื้อไหลไปกับน้ำ โดยอานุภาพอำนาจแห่งรัตนคุณ พระติไตรรัตนะ พระแก้วเจ้าตังสามประก๋านเน่อ ญาติโยมตังหลาย วันนี้เสียงธรรมพระธรรมจาริกจะได้นำเอาพระธรรมเตสนาโลกวุฒิ ซึ่งเป๋นพระธรรมเตสนาเกิดความเจริญรุ่งเรือง เป๋นสิริมังคละ มาปั๋นมาฝากหื้อกับปี้น้องต้านตังหลาย อยู่ตี้บ้านตี้เฮือน อยู่ในรถยานพาหนะก็ดี หรือว่าก่ำลังทำก๋านทำงาน ก็เจิญได้สดับรับฟัง และก็จะได้เข้านบน้อมขับไหว้พระติไตรรัตนะผ่านแผ้ว ปู๋จากุณแห่งพระแก้วเจ้าตังสามประก๋าน โดยพร้อมเพรียงกั๋นเป๋นลำดับต่อไป วันนี้เสียงธรรมพระธรรมจาริก ได้นำสุภาษิตล้านนาไทยมาปั๋นมาฝากหื้อปี้น้องศรัทธาต้านตังหลายได้เอาไว้เป๋นคติธรรม เอาไว้เป๋นข้อสอนข้อเตือนอกเตือนใจ๋หื้อกับปี้น้องต้านตังหลาย เอาไว้เป๋นต๋ามธรรมเนียมรายก๋านเสียงธรรมพระธรรมจาริก ในวันนี้ก็จะได้นำเอาในบทตี้ว่า กิ่งไม้บ่เนิ้ง เผิ้งไหนจักต๋อม หมาบ่งอม แมวบ่ยี่เขี้ยว กิ่งไม้บ่เนิ้ง เผิ้งไหนจักต๋อม หมาบ่งอม แมวบ่ยี่เขี้ยว กิ่งไม้ตี้บ่โน้มเอน ผึ้งย่อมบ่มาทำรัง ถ้าหมาบ่กระโจนใส่ก่อน แมวคงบ่แยกเขี้ยว ในความหมายทุกอย่างก็มีปัจจัยหื้อเกิดขึ้น ในสุภาษิตในบทนี้ต้านอาจ๋ารย์สนั่น ธรรมธิ สำนักส่งเสริมศิลปวัฒนธรรม มหาวิทยาลัยเจียงใหม่ ได้รจนาเป๋นค่าวไว้ว่า กิ่งไม้บ่เนิ้ง เผิ้งไหนจักต๋อม ถ้าหมาบ่งอม แมวบ่ยี่เขี้ยว มันเป๋นปัจจัยกู้ไปบ่เบี้ยว เหมือนกั๋นฉันเดียวเน่อไท้ ตบมือข้างเดียว บ่ดังแน่ไซ้ เป๋นกรรมต้านได้มีมา ขันติข่มไว้ จึ่งได้สุขา หมาตึงบ่งอม แมวบ่ยาดหน้า ความในค่าว ธรรมดากิ่งไม้ตี้มีลักษณะตั้งตรง บ่โน้มเอียง เผิ้งมักบ่ได้ไต่ได้ต๋อมเพื่อจะมาทำฮัง ถ้าสุนัขหมาบ่กระโจนใส่ก่อน แมวก็คงบ่แยกเขี้ยวตอบโต้ ทุกสิ่งตี้เกิดขึ้นย่อมเป๋นปัจจัยซึ่งกั๋นและกั๋น เหมือนตบมือ ต้องตบมือสองข้าง ตบมือข้างเดียวมันบ่ดัง ก๋านจะอยู่อย่างมีความสุข ควรเจริญขันติธรรมเป๋นนิจ แม้จะได้บ่มีเรื่อง เพราะฉะนั้นจะได้บ่มีเรื่องราว ดังเช่นสุนัขถ้าบ่กระโจนใส่แมว แมวก็บ่ข่วนหน้า สุภาษิตล้านนา เอามาฝากมาปั๋นปี้น้องศรัทธาเมื่อค่ำ ยามเย็นในวันนี้เน่อ ก่อนจะได้สดับรับฟังพระธรรมเตสนา ก็ขอน้อมเจิญมหามูลศรัทธาต้านตังหลายได้ไหว้พระนบธรรมเมื่อค่ำยามเย็นโดยพร้อมเพรียงกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สมเด็จเลยพระคาถมฉลาด เสด็จขึ้นธรรมาสน์แก้วและจองคำ ไหว้หลังอาบเอิงดี มีรัศมีงามอยู่ย้อยแย้ม ส่องฝ่ายแก้ม เปียบผิวคำผู้ข้า ขอละบำธรรม จิ่มพระอยู่จองจอง ขอพระข้าอย่าเกรงขาม ขอเตสนาธรรมเตสน์ เปื้อหื้อฮู้แจ้งเจตใจ๋จง ต๋าวันลง ต่ำค่ำลงไปแล้ว สุริยะแก้ว มาลับเหลี่ยม เขาโยกกั๋นทอน ยอพนมกร ก้มไก่เกล้า ขออาราธนาสาธุเจ้า เตสนาธรรม อนุกัมปิมัง ปะจัง อาราธนัง กะโรมา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพันตา พุทโธ อันว่าพระพุทธเจ้า เสฏโฐ ต๋นผาเสริฐ ติโลกัสมิง กว่าโลกตังสาม กะโรติ ก็กระตำ หิตัง หื้อเป๋นประโยชน์นะ สัพพะสัตตานัง แก่สัตว์โลกตังมวล สังสาระปันธะนัง สิโน อันติดอยู่ในสงสาร มักว่าเป๋นดั่งเจื้อกมัดไว้ บ่ฮู้ได้เถิงนิพพาน แก่สัตว์โลกตังมวลเต้า มีแต่สัพพัญญูเจ้า หากได้ม้างเสียยังเจื้อกมัดไว้นั้นแลนา อะหัง อันว่าข้าก็นบน้อมขับไหว้ยังพระพุทธเจ้าต๋นนั้น ศิรสา ด้วยหัวแห่งข้า สัพพะตา ในกาละทุกเมื่อแล เย จะนา อันว่าคนตังหลายฝูงใดก็ดี แม้นว่าสมณพราหมณ์ต๋นใดก็ดี ได้เอาพระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ นี้ ส่วนอันว่าคฤหัสถ์นักบวชฝูงนั้นก็หากจักได้ป๊นจากตุ๊กข์และโต้ษตังหลายในปัจจุบันนะและอนาคตา อันจักมาปายหน้าจะแล ธัมโม มหาเมโฆ รัตนา ติโลเก สังสะรันโต เปตารายิ สะระตะนัง วา ธัมโม อันว่าพระสัทธรรมเจ้า อันได้ 84,000 ขันธ์ สวากขาโต อันพระพุทธเจ้า หากเตสนาดีนัก มหารัตโน หากเป๋นดวงแก้วยิ่ง อันผาเสริฐอาจนำเอาสัตว์โลกตังหลายหื้อป๊นจากฝั่งน้ำมหาสมุทรคงคาสากรกำนา คือว่านิพพานบ่ฮู้ต๋ายนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าคฤหัสถ์นักบวช มีต๊าวพญาเสนาอามาตย์เป๋นประธาน แม้นว่าเศรษฐี ป้อก๊าคหบดี มีใจ๋ศรัทธาเอาพระสัทธรรมเจ้าเป๋นตี้จั้งตี้เปิ้ง โดยบทว่ามหาโครัตโน ติ โลเก สังสารันโต วิวาระยัง สัพพะสัตตานะวา อัปปะมัตตัง ปะนะมามิ ธัมมัง อะหัง อันว่าข้า วันตามิ ศิรสา สัมปัตตา ดังนี้ไป ใจ้ใจ้ ก็จักป๊นกังวลอันตราย ตั้งแต่ปัจจุปันนะอันนี้แล อนาคตาอันจักมาไป ไปหน้า ตราบต่อเต้า เถิงนิพพานบ่อย่าจะแล สังโฆ วิสุทโธ วรัตตักขิเณยโย สันเตนตริโย สัพพะมาลาปะหิโน กุเณหิ เนเกหิ สะมิทธิปัตโต อนาสโว ตัง ปะนะมามิ สังฆัง สังโฆ อันว่าพระสังฆเจ้าต๋นบริสุทธิ์โดยศีลสมาธิ อันเป๋นสาวกะแห่งพระพุทธเจ้า มีอินทรีย์หากล้ำงับโดยดี หื้อหันผละต่อหน้า หื้อเป๋นบุญเป๋นกุศล เปื้อสมฤทธีโดยอายุมั่นยืนยาว ประกอบไปโดยข้าวของเงินคำ จ๊างม้าข้าคน มนถีไพร่ฟ้า เหลือกว่าต้าวพญาเสนาอามาตย์ในจุมพลนี้ ตราบต่อเต้าเถิงนิพพานจะแล อะหัง อันว่าข้า นะมามิ สังฆัง ยังพระสังฆเจ้า หากจักได้เป๋นตี้นบไหว้ เป๋นตี้จั้งตี้เปิ้ง หาอันสงสัยบ่ได้ ศิรสา โดยหัวแห่งข้า โย จะ พุทธัญจะ ธัมมัญจะ สังฆัญจะ สะระณัง กะโต อะหัง อันว่าข้า ก็ถือเอายังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า เป๋นตี้เปิ้งแก่ข้า ติรัตนัง ยังแก้วเจ้าตังสามประก๋าน ทลายแก้วเจ้าตังสามฝูงนี้ ได้นบน้อมขับไหว้ จุ่งหื้อผู้ข้าตังหลายได้ป่อยป๊น จากตุ๊กข์และภยะกังวลอันตรายต่างๆ เต๊อะ ส่วนตุ๊กข์ร้ายเข็ญใจ๋ตังมวล ขอจุ่งอย่าได้มีแก่มหามูลศรัทธา อุปาสกะ อุปาสิกาตังหลาย ตั้งแต่ปัจจุปันนาภวชาติอันนี้ ตราบต่อเต้ารอดนิรปานแด่เต๊อะ อิตังโลกัง อันว่าโลกอันนี้ มุญจิสสามิ จุ่งป่อยป๊นยังสัพพะตุ๊กข์ตังมวลแห่งข้าแด่เต๊อะ ปะรัง ปายหน้า แต แต่นั้นจุ่งหื้อป๊นจากกรรมเวรโดยดี จุ่งหื้อมีญาติกาวงศาอันมากนัก จุ่งหื้อประกอบโดยมิตรสหาย มีเหย้าเฮือนอันกว้างขวาง หื้อประกอบโดยเข้าของเงินคำอันมากเต๊อะ ตัสมา เหตุดังอั้น อาหัง อันว่าข้า วันตามิ ก็ไหว้ยังพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย ในกาละทุกเมื่อแล ยะถา อันนั้นแล มีสันใด อะหัง อันว่าข้าก็ขอเอายังคุณแห่งพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลาย เป๋นตี้จั้งตี้เปิ้ง ตั้งแต่ภวชาติอันนี้ตราบต่อตลอดมหานิรปาน จะแลนา ตานโต ถัดนั้นเล่า จุ่งหื้อได้ยังจีวิตจิตใจ๋โดยอันข้าลำเปิง เกิดใจ๋เถิงยังพระธรรมพระสังฆเจ้าตังหลายฝูงนี้แม่นดังฤๅ ก็จุ่งหื้อประกอบโดยจีวิตและก๋ำลังอันมากนักเต๊อะ ยะถา อันนั้นแล มีสันใด ส่วนอันว่าสัตว์โลกตังหลาย คือว่าญิงจายตังมวลอันต้วนเตียวไปมาในวัฏสงสารอยู่จะใจ๋ จุ่งหื้อมีจีวิตจิตใจ๋อันยืนยาวตุ๊กชาติบ่ขาด อย่าได้ประมาทในธรรมตังมวล จุ่งมีเต๊อะ ยะถา อันนั้นแล มีสันใด หิ โดยมีแต๊แล สีลัง อันว่าหัวแห่งข้าอย่าได้เจ็บได้ปวดสักเตื้อสักที จุ่งหื้ออยู่ดี สลีติ ข้าอย่าได้เป๋นพยาธิสักที จุ่งจักหื้อป๊นจากพยาธิอันมีในหัวนั้นเต๊อะ หัตถปาตา แม้นว่าตี๋นและมือ จุ่งหื้อตั้งอยู่โดยดี อย่าได้มียังพยาธิสักภวชาติ ตั้งแต่ชาตินี้ตราบต่อเต้าชาติไปหน้า จุ่งหื้อตรัสฮู้ยังธรรม 84,000 ขันธ์ อันพระพุทธเจ้าหากเตสนานั้นแล เยนะรา อันว่าคนตังหลายฝูงใด และได้ฟังธรรมกำสอนแห่งพระตถาคตะ อันจื้อว่าโลกวุฒิดวงยิ่งอันประเสริฐนี้ ก็หากจักสมฤทธีโดยเข้าของเงินคำแก้วแหวนแสนสิ่ง จ๊างม้าข้าคน อนันต์มากจันแล เต จะนา อันว่าคนตังหลายฝูงนั้น ก็จักประกอบไปโดยอริยธนะตังเจ็ด ประก๋าน คือว่า ศรัทธาทานัง ศีลทานัง หิริทานัง โอตตัปปะทานัง สุตตะทานัง จาคะทานัง ปัญญาทานัง เอตังทานัง อันว่าเข้าของฝูงนี้ แลมีแก่ปุคคละผู้ใด ก็หากจักจ๋ำเริญแก่ผู้นั้นจะแล โย ปุคคโล อันว่าปุคคละผู้ใด คือว่าญิงจายก็ดี อัตตาลิโตติ ก็บ่เป๋นคนตุ๊กข์ไร้เข็ญใจ๋ สังภาวะจาติ อันว่าปุคคละผู้คนฝูงนั้นก็จักประกอบไปโดยเข้าของอันมากนักจะแล โย ปุคคโล อันว่าปุคคละฝูงใดได้ฟังธรรมโลกาวุฒินี้ ก็บ่ห่อนว่าจักมีอายุสั้นอันหมิ่นสังภาวะจาติจะแล อันว่าคนตังหลายฝูงนั้น กันว่าเกิดมาในปรโลกไปหน้า ก็จักตั้งอยู่โดยความสุขสวัสดีจุเมื่อจะแล ประก๋านนึ่ง ตั้งแต่นั้นไปหน้า เฮาก็จักเอาต๋นเข้าสู่นิพพานอันเป๋นสุขยิ่งกว่าสุขตังมวลนั้นแลนา โย ปุคคโล อันว่าปุคคละญิงจายคฤหัสถ์นักบวชก็ดี มีใจ๋ใส่ศรัทธาเต็มเขียนธรรมดวงนี้ โดยอันเจื้อใส่แต๊ดังอั้น อันว่าคนตังหลายฝูงนั้น แม้นได้ไปเกิดในจั๊นฟ้าไปบน ก็จักยิ่งกว่าเตวบุตรเตวดาตังหลาย มากว่าจักประกอบไปโดยสรีสัมปัตติยิ่งกว่าเตวบุตรเตวดา พญาอินตา พญาพรหมก็มีแลนา กันว่าม้างปัญจขันธ์ต๋ายจากเตวโลกลงมาเกิดในเมืองคน ก็จักประกอบไปโดยสุขจุเมื่อจะแล หิ โดยมีแต๊แล ก็จักได้เถิงสุขอันยิ่งอันประเสริฐกว่าเต๊าพญาตังหลายอันมากนักในจุมปูนี้บ่อย่าจะแล โย นะโร อันว่าปุคคละฝูงใดได้ถือเอายังโลกวุฒิดวงนี้เป๋นตี้จั้งตี้เปิ้ง โดยบทว่า พุทโธ เสฏโฐ ติโลกัสสมิง ดังนี้จุค่ำเจ๊า เอาเป๋นกรรมฐานดังอั้น อันว่าคนตังหลายฝูงนั้น อัตตาลิโต ตาสี ก็บ่จักเป๋นข้าต้านสักตี้จะแล ก็เต้าว่าจักได้เป๋นเจ้า เป๋นใหญ่แก่ต้านจุภวชาติวัฏฏะ โดยมีแต๊แล จักเป๋นดังเลิง และหื้อประกอบด้วยสัมปันนะรังสีหกประก๋าน จักหื้อต้านจมจื้นยินดีแก่เฮานั้นจา ขออาราธนาพระ พุทธเจ้าจุ่งเตสนาสำแดงยังธรรมเตสนาหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ สถา อันว่าสัพพัญญูพระพุทธเจ้า อาหะ ก็กล่าวคาถาว่า ยะทิตัง สุขัง โลเก ปัญจะขัง เม ภะวิสสะติ สัพเพ เตนะ กุสะเลนะ มะยัง สะวะมะเส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ยะทิตัง มักว่ายัง อิตัง ปุคคะโล อันว่าปุคคละผู้ใดมักใค่เถิงสุขในโลกนี้และโลกไปหน้า จึงขอโดยกำว่าปัญจังขัง ก็ปงลงยังต๋นและใจ๋แห่งข้า เปื้อหื้อเข้าสู่นิพพาน อันป๊นจากสงสารตังมวล คือว่าภัยยะในอบายตังสี่ และภัยยะอันมีในโลกนี้ก็ดี คือว่าภัยยะแต่โจรตังหลาย มีต๊าวพญาเสนาอามาตย์เป๋นต้น คือว่ามากุบจิ่งเอาเข้าของเงินคำ จ๊างม้าฆ่าคนก็ดี ก็หากเป๋นโจรจ๋ำปวกนึ่ง คือว่าโจรแต่ผีกะผีเผือ อันก๋ำจัดยังจีวิตนั้นแล จ๋ำปวกนึ่ง คือว่าโจรแต่ไฟไหม้หอเฮือนหื้อฉิบหายนั้นแล จ๋ำปวกนึ่ง โจรแต่ลักและต่ออันไปถูกต้องนั้นแล จ๋ำปวกนึ่ง โจรแต่เสี้ยนหนามอันปักตี๋นมือหื้อใก้หื้อปองหื้อลำบากแล จ๋ำปวกนึ่ง โจรแต่นักขัตฤกษ์ไปบน อันมาข่มขวงจะต๋านั้นแล จ๋ำปวกนึ่ง โจรแต่จาวจันบทอันจักมาฆ่าหื้อต๋ายนั้นแล จ๋ำปวกนึ่ง โจรแต่คนอันมากระตำธรรมบ่ใจ้ธรรมกำสอนแห่งพระพุทธเจ้า มักว่ากระตำกองอันผิด และมาสอนหื้อตกอเวจีนรกนั้นจะแลนา จ๋ำปวกนึ่ง โจรอันบ่ใจ้ปุริสะผู้ดีงามมากนัก มักว่าอวดอ้างยอต๋น ว่าเป๋นคนฮู้หลวกนั้นจะแล ตี้แต๊หากบ่ฮู้สัง เป๋นดังอัญญาทิฏฐิตังหลายนั้นแล บ่เต้าแต่นั้นสิ่งเดียว คือว่าโจรแต่จ๊างม้าฮ้าย งัวควายฮ้าย หมูหมาไก่ฮ้ายก็ดี โจรแต่งูจักเข็บแมงป่องต่อแตนตังมวล ก็หากเป๋นโจรเสี้ยงแล ปุคคโล อันว่าปุคคละผู้ใดมักใค่ป๊นเสียยังโจรตังหลายฝูงกล่าวมานี้ หื้อได้จ๋ำเริญสังวาสสวดสาธยายโดยคาถาดังนี้แล สัตตารัตนะสัมปันโน สมิทธินามะ เตจะนา ดังนี้ไปใจ๋ใจ๋เต๊อะ ก็หากจักได้อยู่โดยอายุมั่นยืนยาวในภาวะอันนี้ และภาวะไปไปหน้าตราบต่อเต้า ลอดห้องเนรปา อันบ่อยากจะแลนา ประก๋านนึ่ง ปุคคละผู้ใดมักใค่ป๊นจากตุ๊กข์ หื้อได้เถิงสุขในจาตินี้และจาติหน้า หื้อจ๋ำเริญคาถาอันนี้ว่า ยะติตัง สุขะโต สุขัง โลเก ปัจจขัง เม ภาวิสสะติ ยาจามิ สักกะเตหิ ไมหัง อิทาวารัง ดังนี้ไป ใจ๋ใจ๋ อย่าหื้อหลงลืมเต๊อะ ก็หากจักได้ป๊นจากโจ๋รร้ายตังมวลฝูงนั้นจะแล สัจเจ ปุญญะขะยัง ตัสสะ ตุมหัง ปุญญัง ไมหัง หิ วา สะเป เตนะ กุสะเลนะ มะยัง ตัสสะ ตัมหิ เส ดังนี้ แม้นว่าบุคคละผู้ใดมีบุญสมปาน หากได้หอบยับมาแต่ก่อน ก็บ่ห่อนว่าจักได้ต้อง โศกัง โศกตุ๊กข์ สังภาวะจาติ ก็เต้าว่าจักประกอบโดยเข้าของเงินคำ จ๊างม้าข้าคน อันอุดมมาก หากอยู่ตั้งได้กิ๋นได้กระตำบุญไปจะใจ๋แล ตุมเห อันว่าสูต้านตังหลาย อันบุญหากได้กระตำมาแล้ว โดยกล่าวว่าบุญแห่งข้าก็ดี อันว่าศีลแห่งข้าก็ดี อันข้าหากได้ฮักษาในกาละบัดนี้ จุ่งหื้อเป๋นอุปนิสัยก้ำจูสูต้านตังหลาย ในจาตินี้และจาติหน้า ตราบต่อเต้า รอดมหาเนรปานจะแล สัพเพเตนะ กุสะเลนะ โดยกุศลบุญอันสูต้านตังหลายหากได้กระตำมานี้แล เมื่อวันก็ดี เมื่อคืนก็ดี จุ่งหื้อคุ้มขังฮักษาต้านตังหลาย ตั้งแต่ปัจจุปันนาอันนี้แล อนาคตะอันจักมาไปหน้าเต๊อะ เย ปุญเญนะ อันว่าบุญตังหลาย อันต้านตังหลายได้กระตำแล้ว และยังมักใฝ่ยังบุญนั้น จุ่งแต้มเขียนยังธรรมดวงอันประเสริฐนี้ จื้อว่าโลกาวุฒิ เอาไว้ก้ำจู ศาสนาพระโคตมะเจ้า หื้อถลาบ 5,000 วัสสาแด่เต๊อะ วัตตะโดยมีแต๊แล ส่วนอันว่าตุ๊กข์ตังมวล จุ่งอย่าหื้อมีแก่ต้านตังหลาย หื้อได้ประกอบไปโดย สุขา สุขจุภวาจาติเต๊อะ อันว่าบุญตังหลาย อันต้านได้กระตำมาเป๋นตี้จั้งตี้เปิง เอาแก้วเจ้าตังสามประก๋านเป๋นสรณะสิ่งเดียว จุ่งหื้อต้านตังหลายได้เถิงสุขตราบต่อเต้ารอดนิพพานเจ้า อันบ่ฮู้เฒ่าบ่ฮู้ต๋าย โดยอานุภาพอันได้ฟังธรรมโลกวุฒิ ก็จักมีจะแลนา โย นะโร อันว่าปุคคละผู้ใดได้หื้อตาน อันมากหาก โดยอันดีนัก เตวดาตังหลายหากกระตำสักการะปู๋จาจุเมื่อ ก็เปื้อได้ฟังธรรมเจ้าดวงผาเสริฐ และได้สังวาสสวดทิยาย โดยคาถาอันกล่าวไว้แล้วแต่หนหลังมาเต๊อะ กะตัง หากได้กระตำมาแต่กาละอันใด แม้นว่าได้กระตำไว้ตี้ใดตี้นึ่งก็ดี เมื่อไปลูน ก็หากจักวุฒิจ๋ำเริญยืนยาวได้ 120 ขวบเข้า บ่ยินอิดยินหอดสักเตื้อ มีเสียงก่มเป๋นดังเสียงนกกาละเวก ก็ยังประกอบด้วยก๋ำลังเป๋นดังเมื่ออายุได้ 20 ปี๋ ด้วยเตจะบุญ อันได้สร้างและได้ฟังได้เขียนธรรมโลกวุฒิดวงนี้ กันว่าได้เป๋นต๊าวพญาเสวยราชสัมปัตติก็หากยิ่งกว่าต๊าวพญาตังหลายฝูงนั้นเป๋นอันมากจะแล แม้นว่าบ้านเมืองก็ก๋านกุ่งรุ่งเรืองด้วยเข้าของสัมปัตติเต๋มไปโดย บ้านน้อยเมืองใหญ่บ้านถี่ตี้เต๋มป้อแม่ไก่ล่าเติงกั๋น แม้นว่าโจ๋รหาญป่าก็บ่ได้กระตำร้ายได้ ก็โดยเตจะธรรมดวงอันผาเสริฐนี้ รัตถัมหิ บ้านน้อยเมืองใหญ่ตี้นั้นก็จักตั้งอยู่เสี้ยง 5000 วัสสาก๋านก็มีแล ราชาอันว่าต๊าวพญาต๋นนั้นก็จักได้เสวยยังราชสัมปัตติบ้านเมืองจอบตัสราชธรรม ตัง 10 ประก๋านก็จักได้กระตำบุญจะใจ๋ในเมืองนั้นแล โย ปุคคโล อันว่าปุคคละผู้ใดเป๋นต้นว่าต๊าวพญาเสนาอามาตย์ ตังปัจจานราชและสะข้วยเศรษฐี แม้นว่าสมณะพราหมณ์คฤหัสถ์ฆราวาสยาวเรือนก็ดี ได้ฟังธรรมดวงนี้ อันใจ๋ใสศรัทธาแต๊ดังอั้น อันว่าคนตังหลายฝูงนั้นก็จักได้เสวยผละบุญอันกว้างขวางยิ่งนัก เตวดา อินทะพรหมตังหลายจุ่งฮักษาบ้านเมืองหอเฮือนแห่งเฮาตังหลายในจุกาละเมื่อจะแล ในกาละเมื่อใด พระอริยเมตไตรเจ้าจักลงมาเกิดในโลกนี้ ตุมเห อันว่าต้านตังหลายได้ฟังธรรมดวงนี้ จุ่งหื้อได้ดับเสียยังตุ๊กข์ตังมวล โดยบุญอันได้ฟังและได้สร้างโลกวุฒินี้ โย นโร อันว่าคนตังหลายฝูงใดมักเป๋นอุบาทว์กังวลอันตราย มักเป๋นเคราะห์เป๋นนามก็ดี จุ่งจวนกั๋นสร้างธรรมดวงนี้ แล้วตั้งใจ๋ฟังโดยอันครบยำแยงแต๊ หื้อได้ฟังเอาจุอักขระพยัญชนะ หื้ออย่าได้หลงลืม ก็หากจักประกอบไปโดยเข้าของเงินคำ จ๊างม้าข้าคนมิตรสหายอันมากนัก เสมอดั่งนายอนาถา เป๋นดีกามหาเศรษฐีและโจติกาเศรษฐีนั้น อันมีผาสาทแก้วอันประดับไปโดยรัตนะเจ็ดประก๋าน แวดล้อมอ้อมผาสาทจุกำจุปาย ใผบ่อาจจักกระตำได้นั้นแล ประก๋านนึ่ง แม้นว่าปื๊นผาสาทก็หากเจือไปโดย แก้วผลิกาตังมวล จุกำจุไป อันญาติยายไปกับต๋น กั๋นลับปาลุกขะ มีเครื่องสรรพนานา อันหย่อนห้อยย้อยแขวนอยู่จุต๋นจุกำ มีลำคำสี่ต๋น หากตั้งอยู่แจ้งสี่ผาสาท หากปุคคละผู้ใดจักเปรียบเตียมบ่ได้จะแล ตุมเห อันต้านตังหลายจุ่งตั้งใจ๋ฟังโลกวุฒิธรรม จุปี๋จุเดือน จุวันยาม ธัมโม อันว่าโลกวุฒิธรรมดวง อันพระพุทธเจ้าปฏิฏฐิตา ก็หากตั้งไว้เป๋นตี้จั้งตี้เปิ้งแก่ปัณณสัตว์ตังหลาย เปื้อหื้อได้ป๊นจากตุ๊กข์เสวยสุขจังมวล หื้อได้ห้ามตับเสีย ยังภยะกังวลอันตรายตังมวล บ่เต้าแต่นั้นก็หับตับเสียยังโจรฮ้ายตังห้าประก๋าน มีรัตตาโจราจะโตเป๋นเก๊า ตราบต่อเต้าเถิงนานาอุปัทวาโตนั้นแล จุ่งปากั๋นสังวาสสวาธิยาย จ๋ำเริญเมตตาภาวนา โลกวุฒิสูตรเจ้าหลวง อันบทว่า พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตา หิตัง กะโร สังสาระปันธะนัง สิโน อะหัง วันตามิ สัพพะทา ดังนี้ไปไจ้ๆ ก็จักได้อยู่วุฒิจ๋ำเริญได้กับต๋นไปจุวันจุยามไจ้ๆ บ่อย่าจะแลนา โลกวุฒิอันนี้เป๋นดวงธรรมอันประเสริฐ อันได้เตสนาเปื้อหื้อได้ป๊นจากกังวลอันตรายตังมวล ตั้งแต่ปัจจุบันชาติตราบต่อเต้าเนรปาน บ่อย่าจะแลนา มหาโลกวุฒิธัมโม อันว่ามหาโลกวุฒิธรรมดวงนี้ อันปัณฑิตานักปราชญ์เจ้าตังหลาย หากจักค้นไขออกมาในอภิธรรมปิฎกวุฒิ เปื้อหื้อโผดยังคนมักเป๋นอันตรายภยะในโลกนี้ มหาโลกวุฒิสุตตัง นิฏฐิตัง กิริยาสังวรรณนา จาโดยวุฒิสูตรอันพระพุทธเจ้า หากเตสนาแก่พญาปเสนทิโกศลราชา ก็บังคมสมเร็จเสด็จ สาธุ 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 วันนี้เสียงธรรมพระธรรมจาริกก็นำเอาโลกวุฒิธรรมมาปั๋นมาฝากหื้อกับญาติโยม ในวันเดือน 9 ออก 1 ค่ำ ถือว่าเป๋นความเจริญรุ่งเรือง ความก้าวหน้าของบ้านเมืองประเทศชาติ บ้านเฮาเมืองเฮาก็ดี ขอหื้อได้นิราศคลาดแคล้วเสียยังโรคภัยตังหลาย มีความเจริญด้วยวุฒิธรรมแห่งพระพุทธเจ้า ก่อหื้อเกิดความเจริญงอกงาม วันนี้เวลาเสียงธรรมพระธรรมจาริกก็หมดลงไป ก็ขอหื้อทุกท่านได้นบน้อมขับไหว้พระราชธรรมเตสนานี้จุ่งจ๋ำเริญด้วยกายิกสุข เจตสิกสุข ปรารถนาใดขอหื้อสมดังอกดังใจ๋ จุเยี่ยงจุประก๋าน จุต้านจุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง